大家好，我係樂善堂劉德學校嘅許校長。今年馬年，咁我謹代表全體嘅教職員，祝願大家龍馬精神，身體健康，亦都祝願樂善堂劉德學校業務蒸蒸日上。祝大家大吉大利，馬年行好運，馬到功成，事事如意。祝大家幸福快樂馬上到，學業猛進步步高。祝馬年如意，一路繁花，前程錦繡。祝馬上有福，身體健康。祝馬年吉祥，心想事成。恭祝大家金馬迎春，龍馬精神。祝大家事事一馬當先，馬到功成。恭祝大家馬年行大運，事事順心如意。祝大家新一年馬力全開，鵬程萬里。祝大家馬年進步，馬上成功。恭喜恭喜，恭祝大家馬年大吉，新年快樂。Wishing you health and success in the year of the horse. Wishing you high spirits all year long. Wishing you happiness and prosperity. May all your wishes come true. Wishing you a year of happiness and good fortune. Happiness to your whole family. Wishing you success in your studies. Wishing you a powerful and successful year of the horse. 數學組祝大家一帆風順，二龍騰飛，三人啟泰，四季平安，五福臨門，六六大順，七星高照，八方來財，十全十美。祝大家新年行大運。馬力十足，創意無限。常識科老師祝大家馬不停蹄靠世界，滿載健康與智慧。姑娘祝你龍馬精神，馬年大吉，日日好心情，身體健康。恭祝大家馬年大吉，吉星拱照，馬勢如虹，鴻運當頭，馬年行大運，恭喜恭喜！我哋劉德學校事務組祝大家新年快樂，身體健康，學業進步，步步高升。最後，我哋全校嘅教職員祝各位馬事千里，福至留得。